냉장고에 셔틀게 꺼내 먹을게 이응 먹을게 이응 먹을게 이응 먹어도 안 삐질 거지 이응 그럼 미응 두 개 정도는 보내줘 이응 이응 안에 그 붙여서 보내줘 이응 이응 안에 합치지 말고요 옆으로 붙이라고요 그 눕혀 이응 다들 간다 그걸 가운데를 나눠 이응 할 말 이름 누나 다시 팔을 발라 넣어봐 이응 키키키키키 가로로 나누는 게 어때 이응 내려줬다 그냥 맘 먹고 말지 이응 아니야 난 나고 키키키키